香念佛，求菩萨天生赐福。 侬啊，讲来讲去又讲到搿上头去了。有道是儿孙自有儿孙福，何须父母太劳碌。儿子还没娶娘子，有何里来个孙子？我看侬啊，不要多操搿份心嘞。 老呀，自古道男大当婚，女大当嫁，如今文君长大成人，还没成婚，叫我做娘的哪能放心得下哟？ 好好好，要管侬去管，我啊，嘿嘿，清早起来坐一壶，饭来举杯酒落肚，饭饱酒醉乐无忧，打打呼噜打三鼓。 搿个死老头子，屋里向个事体都勿管个啦。哎。爹爹母亲，你们看。 一篮子红炭。 对，是一篮子红炭。 文兰啊，介许多红炭，啥地方来的呀？ 对门刘家差人送过来的。 刘家送来红炭？一定是伊拉媳妇生小囡了。文兰啊， 哎。 侬阿晓得伊拉小囡是男的还是女的呀？ 听说是个男的，白白胖胖，有9斤重呢。 哎哟，好福气，好福气！那刘大娘年纪比我轻，倒先抱起孙子来哉。哎，不晓得啥辰光，我也能抱抱孙子哟。 怨我做啥？ 儿子不肯娶妻子，妻子不娶没孙子，哎呀，没孙子。 光侬一个人着急，又有啥个用哦？ 哎，好嘞，老爷，你我辛苦一辈子，如今在个好日那个子，望着不能抱孙子，是也要说你那子。 我看侬啊，想抱孙子嘛，真是要想疯了啊！ 哎，老爷，难道侬都不想啊？ 想，想，我可不像侬啊，一日到夜过了珠宝上。 老爷，我看啊，文君个婚事嘛，哎，办办了。 好个，侬讲了算数。 文兰，叫侬阿哥来啊。 是。 刘大娘啊，刘大娘，今朝侬抱孙子，送拨我一篮子红炭。到辰光我抱孙子啊，就送拨侬两篮子红炭。我啊，抱起我个宝贝孙子，听东家夸我好福气，听西家夸我福气好。 哎呦，哎呦，老太婆，当心篮子落地，我个韭菜要泡汤哉。稍等。 儿子啊，叫侬出来，勿是别个事体。方才我同侬阿爸爹商量过了，改一个黄道吉日，为侬与玉珍成婚，也好免脱爷娘个心事一桩，勿晓得侬个意思哪能啊？ 啊，爹爹母亲，如今孩儿正一心攻读诗书，求取功名，这门亲事么，我看还是放一放的好。 哎，侬讲啥个闲话？搿个讨老婆与取功名都是大事体。自古来，勿是一个个都是先做官后讨老婆，先讨老婆后做官个，也勿少个。侬为啥勿听爷娘个闲话，勿肯成亲啊？ 我。 哎，男子汉大丈夫，在爷娘面前有话只管讲来，为啥吞吞吐吐？ 哎呀，爹娘啊，实不相瞒，如今孩儿对玉珍这门亲事已经有些后悔了。 后悔？ 母亲，想孩儿乃是堂堂才子，玉珍她却是乡间村姑，如今已不可同日而语，这叫做此一时彼一时，看来她与孩儿已经不相配了。 啥？侬真是书读得也多，脑子也糊涂，眼睛都要长到头顶上去哉。哎，侬做爷个，也讲几句。 哦，侬娘讲得对，侬真是书读得越多，脑子么越糊涂，眼睛都要长到头顶上去了。 爹娘啊，孩儿是实在寒窗苦来熬，诗书无尽前途高。琴棋书画件件精，不等啊来年进士三上堂，又要龙门升富贵，还君一个在当堂。玉珍她虽然也未曾听好，乡村女村头村老辈人笑，不得已望求爹娘把婚配。她也好来，我也好。 哥哥你是是是你的是啊，钱婆婆要真的的的你好，我啥是与你这般不平。情愿姑娘做到老。 文君，口出狂言太无礼，父母之命断为傲。当初是侬亲口要，如今退婚不知少。 亲口要儿错了，如今心中已懊恼。看人家独占鳌头把官做，为何已经荣归到荣耀？有的是宰相之女配成婚，有的是王家公子驸马招，并非孩儿心高傲，谁往帝里神光高，因此提出退亲， 退亲二字办不到。 你要去王家王家公子也难要。孩儿若是高官做，大官之女总可讨。儿要娶满腹锦绣千金女，沉鱼落雁花容貌。 官家女，官家园子难相配，你不要胡思乱想寻烦恼。 哥哥你这样起来那样笑，到头来一条光棍做到老。 若是不按我的意，情愿光棍做到老。 侬是白日做美梦。 你做儿不知尽孝道， 你做子须要三思。 此心一句难改掉。我这里人那里三张嘴。还是一句八字了。 哎，三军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 。哎，这真是儿大不由娘哦。 嘿嘿，今朝我娶了一个儿大由娘。本来马上去寻陈媒婆，选一个黄道吉日，为侬哥哥与玉珍成亲。 娘，这行吗？ 行啊，得行，不行啊，得行。搿个主意啊，我是打定主意。快去。 哦。 老太婆，搿个事体 啥？ 听侬个。 嘿嘿，搿个孙子啊，我是抱定哉。 一拜天地，二拜高堂，夫妻对拜，五代同堂。 赵老爷，赵大娘，恭喜恭喜，贺喜贺喜！ 恭喜恭喜，贺喜贺喜！福福福福，大家同喜，大家同喜！文君玉珍啊，祝你们夫妻恩爱，白头偕老，明年早生贵子 啊！明年早生贵子啊！赵大娘啊，赵大娘，我明年要抱抱抱抱抱个孙宝宝嘞！适才见客人们一个个斟茶敬酒庆贺，都说是我俩是对美鸳鸯，我看是我俩难配金凤凰。丈夫是博古通今大才子，将来定能满江山。妻子是服务本在貌不扬，寡见少文陈姑娘。我常常在凌云寺，从了此笑须难当。如今是慕名难为墙北堂，墙上的瓜儿也不香。问君我当庭之意不同房，挂名夫妻做一场，心不在焉相思难。我还是书房之中读文章。对，我就是这个主意。圣人，请用茶。官人，请用茶。 放在桌上。啊，官人。哎，拉拉杂杂，成何体统？你可知男女授受不亲啊？男女授受不亲？啊，官人，你我既成夫妻，何出此言？哼，看你不出，倒还很懂得妇道。官人。官人，官人的难听死了。这些为人之道，本来就应该知道的嘛。这些错事你都会，我是件件都知道。如今我10年寒窗苦攻读，得中高官是有了。这些事是与家人子女待之后，何须你来把心操？这真是苍天不负有心人，也是为情不问好。为官的妻子是官夫人。那好啊，官人倘若为官，为妻我当然就是官夫人了。我问你官夫人的模样有几条？什么？做官夫人还要有模样？当然要有模样了。你且听了。官夫人都用了头戴珠冠花枝桥，只知道随意做花为妙，淘米劈柴打饭烧，一待我把高官做，年兄年弟也不少，过来过往时常是，贵眷相会在一堂，看人家夫人都是千金女，又有才又有貌。可是你， 我又怎样？ 文才浅薄貌丑陋，登大堂岂不要被官场笑？我看你哪有一点夫人样，对着镜子去照。 你，常言道，人非生而知之，不会的事，我也能有嘛。 是了。 官人。 多难听。称兄妹。 什么？称兄妹？你变了。官人，你还记得当年之事不？回首往事心激荡，十年情转一世上，亲的娘，幸亏那义父义母将我救，一家三口同时光。我义父啊，自从对你勤教诲，常夸你聪明伶俐行胜光，我与你青梅竹马常相逢，一块铁糕分来尝。有了你，使我王家有何愁啊？童年游戏而已。 3年前，曾曾早与月老提亲进门墙，别家婚姻我不愿，我与你呀，朝夕相处心意长，心心相印是约定，常常去对父母讲，父母做主定了亲，亲家相会在行堂。我颔首对笑到后院，你楼荫之下吐衷肠。曾记得你我平常弥留记，在上安慰泪满眶。你知道对我玉贞好意思，富贵绝不欺糟糠。从此我心里有安慰，终身相托如意郎，盼啊盼，盼到洞房花烛夜，总以为月下真情话更长，实指望夫妻恩爱情缘缘，想不到顷刻之间变了样。如今是木已成舟难挽回，就官人委屈与我配成双。 请把玉贞一番话，往事历历心惆怅。娘子频频亏待我啊，我不断咽气理不当。玉台为妻，亲中为当断不断后悔肠。委屈成婚难圆满，勉强寄情难久长，无名难为天地悲，错配鸳鸯成同房。没奈何夫妻今后该相配，挂名夫妻做一场。凤配龙来凤配凤，乌鸦当配乌鸦郎。人各有志各相同，你我二人不相当。 婚姻大事非儿戏，挂名夫妻实荒唐。此事迟早要传扬，叫我有口无处讲啊。 你也不要怨我，要怨去怨我的娘。 你好。天赐夜来心悲伤，冤家对我是冰霜啊。你高官未做心肠变，看起来难当白头梦一场啊。我好恨啊！不恨天来不恨地，不恨公婆与高堂，只恨我自己瞎了眼，嫁了你这无情无义负心郎啊。哎呀，娘啊！方才书房磨房都已找遍，玉珍连个影子也没看见，说不定跑到书房偷懒。我来看看看。 娘！ 哎呦呦呦呦！死丫头，吓了娘一大跳。侬嫂嫂到啥地方去了？ 娘，嫂嫂她刚才在这里打扫书房，现在嘛，给哥哥烧点心去了，你叫她做啥呀？ 我看她偷懒不偷懒？ 娘，你说到哪里去了？不要讲侬哥哥看到也勿欢喜，我一看要喏。儿子嘛勿为啥，一日到夜一副哭丧个面孔，搿么人家要勿有个穷哉。 娘。 好了，勿要听嫂嫂讲好了。 哎，侬嫂嫂哪能还没回来呀？ 娘，你不要拿嫂嫂当出气筒啦。来，我还是陪你到外面去散散心吧。来，娘，走吧，走吧。官人，请用点心。 知道了。 官人慢走。况外面寒冷，还需多加衣裳才是。 哎，我又不是三岁孩童，一冷不知饥寒，要你来啰嗦些什么？ 官人。 好了，好了，洞房之夜早已有话在先，你我乃是挂名夫妻，何用你官人官人叫得这样亲热？真是虚情假意。 虚情假意？我对官人百依百顺，用心侍奉，冤家对我冷似冰霜，百般凌辱，还说我虚情假意。娘，如此委屈受气，叫女儿何处去诉苦？存心间。何不是旁生心切讨媳妇？那冤家是趾高气扬把我欺。常言道，人足人胖能饱肚，人言人语刺心啊甜。想我本是官家女，实伤爹娘实可怜。你母虽然待我好，出嫁之女难周全。爹娘啊，你们自己在何方？女儿是你不放。怎么，你还在这里呀？哎呀呀呀，我的书要你来理他这人，粗手粗脚的，岂不要弄坏了我的书本啊？ 官人，为妻虽然无知，却也知道这经书乃是读书人的至宝。可是世上也有人，读书越多，礼仪却是越少，这脑子却越发糊涂了。 啊？你莫非是在讥笑我吗？哼，想我满腹经纶，才华出众，到时候我大问君啊，如果头发金发身段时髦，前呼后拥威风凛凛上元宫。 难道你荆轲一定中？ 哎，我若不中，母亲。 儿啊，只怪做娘的当初不听侬个闲话，真是前世作孽。南无阿弥陀佛。 儿拜见母亲。 儿啊，不在书房读书，到厅堂做啥啦？ 母亲，考期日近，孩儿去县下李仁兄家中，打听他几时启程，以便一起上京赶考。 好个，那么侬快去快回。 孩儿遵命。 菩萨菩萨，观世音菩萨，侬大慈大悲，普度众生，求侬多多保佑，保佑我儿子高官得中，保佑我家媳妇早升官子啊！老人公一切诚心求菩萨，儿媳跪地千人拜，三生有幸送子来，四季如意乐开花，无事齐昌福气好，六六大运龙门跨，七巧玲珑生子欢呀，八面威风儿风发，九月菩萨过生日，十全十美幸福啊，啊，金菩萨。 思念女儿身，来求母女情。亲家母，你好啊！ 好是好，就是孙子还没抱。亲家母啊，侬坐。 亲家母，你一天到晚都烧香念佛， 还不是为了侬个阿囡，过门一年多，还未见我生个白白胖胖个孙子呢。 婆婆，请用莲子汤。 侬娘来了。 母亲，娘。 女儿，你为何变成这副模样？ 亲家母啊，侬是不是告外婆家亏待侬个阿囡了？ 亲家母，你说此话是什么意思？ 什么意思？只怪侬个阿囡肚皮不争气，侬自家好好问问侬个阿囡去。 哎，女儿，这是为什么？为什么呀？为什么你容颜消瘦模样变？亲家母话中带刺是啥道理？为娘今日来看你，其中缘由说详细。面，问君他不是夫妻为， 望他状元门第的，女儿也好享荣华，为娘老来好靠你。 母亲。玉珍虽却还冤亲，娘亲至今梦故里。娘啊娘，要靠女儿了不起，你莫要再终老也空欢喜。 女儿说这句讲言，不与我老身忘记。女儿啊，你究竟有委屈事，你对娘不说相在听。 娘啊， 女儿，你什么委屈，快对娘讲来。女儿，你慢慢讲啊。 娘。屈，真是天大的冤枉。你为何不早点对娘讲个明白呢？ 娘，玉贞委屈已经来，怎叫娘亲再受气？人家是受了薄气不宽慰，可怜我啊，玉贞要受伤痛气。只怪自己命不济，一腔苦水咽不 女儿，文君这小畜生是无礼，你就随娘回家去吧。 娘，回家要被人非议，女子不言才须去。 女儿，你的委屈，莫非要受一生一世吗？ 娘。 女儿。贤妻慢走。 唤我何事？ 我有话来问你，我女儿有哪些不是，你竟这样亏待她？ 啊？我亏待她？我一不打她骂她，二不冻她饿她。你说，我亏待她什么？ 这 呀。 你说呀，怎么又不说了？ 既然已经成婚，夫妻为何不同房呢？ 你这贱人，竟把房中之事对你母亲也讲，好不知羞耻。 难道我的委屈连娘亲都不能讲吗？ 讲有何用？常言道，清官难断家务事，难道说我要叫你娘来伸冤不成？ 你可记得当初要娶我女儿，娶我的时候吗？ 哼，如今她已不配做我的夫人了。好，今天既然是一条命，委屈你，把她带回去吧。 你这忘恩负义的小畜生！ 天哪！江水是流，明月是钩，月缺也有月圆时，不知为何不相逢。下官李国辉，单生一女，8岁失散，至今杳无音讯，生死不明，思想起来，好不叫人伤心哦。老爷，夫人请老爷回船舱饮酒。 好，去饮几盅酒，一解心惆怅。 急匆匆。姐。三月的来不过。娘啊娘，金丝难报养育恩，只得来生把冤仇。 女儿啦，要是母女一同死，也免得留我在世，太凄怆。他杀父母，我杀女，一样的心酸两凄怆。姑娘，切莫轻生寻短见，留下年迈怎堪御？姑娘，你还是听你母亲的话，回去吧。 多谢大人相劝，女儿，我们回去吧。 家院，吩咐船家准备开船。 是。 啊，老爷，刚才在这里发生了什么事呀？ 夫人，刚才有位姑娘，听说是夫妻不和，婆媳反目，到此投江，被我劝解了一番，跟随她母亲回去了。 啊，倒是好事一桩。啊，老爷，你又为何如此伤感呢？ 那姑娘也是10年前失散轻生无母之身，因此我就想起失散的女儿。 老爷，你不要多思多想，伤坏身体。我俩还是回船舱饮酒解闷去吧。 老爷，夫人慢走。 梅香，何事？ 老爷，夫人呐。那姑娘10年前失散的娘，她生死与小姐正好相仿，会不会离别你来到跟前，何不去唤她来问个端详？ 聪明伶俐小梅香，言语说到我心上。 我也人，梅香说得有理，问问无妨。家院 在。 速去追回刚才那母女二人，就说老夫叫他们转来，有话相问。 是。 梅香，你这个丫头真是多嘴，天下哪有这样的巧事？你呀，真是多得老爷赏光哦。 夫人，老爷不问也是赏光，要是问过真是小姐，岂不是一件天大的喜事？ 老爷，他们母女来了。 大人，叫我母女前来，不知为了何事？ 妈妈，刚才听这位姑娘言道，她10年前失散亲生父母，莫非她不是你的亲生？ 我是她的义母。10年前，是我将她带回家中，抚养大的。 妈妈，救人之危，是老夫钦佩之至。 大人夸奖了。 这位姑娘， 大人， 你姓甚名谁？ 姓李，名玉珍。 哪里人氏？ 河南洛阳人氏。 姑娘，你可还记得你亲生父母的姓名吗？ 姑娘，你快快讲呀！ 我爹爹，他叫李国伟。 我女儿她手上有颗红痣。 红痣？大人请看。 如此说来，你就是我失散10年的亲生女儿。 你就是我的爹爹。 女儿。 爹爹，女儿。 10年来，骨肉分离成夫妻，害得爹娘老来难。 今日里苍天保佑，从小我那关我梅香多开开。 你这个丫头，梅香，多亏你有心之人，使我母女重逢，夫人，我要重赏于你。 谢夫人，爹爹母亲。当初失丧在荒郊，幸喜义母将我救，义母不分男与女，将我当作亲生来收来。 妈妈，夫人，女儿承蒙你相救，今日重蒙恩义厚，大恩大德难以报。 夫人言重了，如今你们骨肉团聚，玉珍有了出头之日。 我一桩心事落心头。 女儿，我要回去了。 娘，女儿不让你走。亲生父母一夜去世，女儿决不把义母丢。 是啊，生母还是养母啊，女儿多承你相救，一同上中不觉又过去3年了。今夜乃是中秋佳节，文君我独对明月，思绪万千。月儿啦，月儿，看起来你也好像是在取笑我啊。月儿它笑我文君是春。自高自大把自欺。3年前，愁是满纸不经事，总以为定甲天下得高位，谁知啊，不中状元中进士，得了个小小金砖正狼狈。这都是自考官员有偏私，嫌的是有才有势，世态炎凉深感愁。将心比心，把前情非。想起我苦命的玉贞妻，心怀内疚终生悔。他有情待我，无情无只落得。怀恨投江魂归东流水。3年来，计算一生多凄苦，孤宿独眠在安慰。母亲是好生心切在我去。东舍请来西托梅，玉珍已是万年归，我高步就来低步啊退。怎奈娘亲苦相逼，我单丁独子命难违。今日家里上是千金女，有财有貌人也为，终身成败何因我，闭门不出何伤悲。我是年纪名人动了心，只叹难。官卑则孝，贵贱原是后门悠悠生事。小姐，快来呀！小姐，今日中秋，你看天上的月亮多明亮啊！ 天上一轮团圆月，哪知人间团上人。 小姐，你何不对月吟诗一首，以解心中愁闷啊？ 待我思之。方丈银光映碧池，让我心事有谁知？人人都爱团圆月，黄雀浮云映碧池。 妙哉好诗！听诗意哀怨凄切，莫非她就是李尚书的千金么？ 小姐，今夜月色多好，你何不在月下舞剑一番？ 倒也使得，梅香，取剑侍候。 是。哎呀呀呀呀呀！小姐还会舞剑，真是一位能文能武的闺阁千金啊！ 小姐，宝剑取来了。娘，我们回去吧。 是。女儿喜从何来？女儿嘛。农家，谁要高升毛也老。 我也曾坐过花花轿，我也曾甜酸苦辣都尝到。这做人千古恨，直到如今恨未了。婚姻大事莫再提，我不愿一错再错可是好啊。 女儿啦，留心是你忘了心，难怪儿女要气恼。人世间并非个个都无情，也有坏来也有好啊。 也有坏来也有好，依我看，坏的多来好的少，为子讲的是那门亲。 大林今日人儿啦笑。 怎么是他？ 女儿已经知道。 母亲，中秋之夜月色好，花园无尽慰寂寥，家乡有人来偷看，就是那大林的金丝他姓高。梅香，你莫非知道这位金子的名字？我问过他家丫头，名字就叫曹文清。原来是这个冤家，难道是今世的冤也还了？ 我道是谁？原来是这个畜生。想不到他中了个进士，如今千挑万挑，还是挑到我女儿身上，万万不能嫁给这个畜生。 妈妈，依我看来，这倒是小姐报仇雪恨的机会来了。 梅香何出此言？ 小姐，他以前怎么样对待你，现在你呀，也这么去对待他。 对，是要出出这口怨气。 妈妈，你先与小姐到后堂歇歇，等老爷回府，请老爷为小姐做主。 梅香说得对。 正是。雅奴与相逢，冤家自来投。 来， 一报还一报，好戏还在头。啊，老爷，你终日里为国辛劳，这女儿的终身大事嘛，你也该多多操心才是呀。 夫人，下官正要与你商量此事，今有轧令进士杨梅前来说亲，只恐女儿不依，你看如何？ 女儿婚事未定，父母怎能安心？这件事嘛，我看还是老爷你来做主的吧。 夫人啊！女儿的婚事须谨慎，再不能错配误青春。轧令的进士真少年，才貌双全真相称。 轧令的进士虽然好，未必中我女儿心。若真配起三月来，立誓不愿再嫁人。 女儿拜见爹爹母亲。 女儿罢了。 谢爹爹。 妈妈和女儿来得正好，快快坐下，老爷有话要讲。 是。 女儿，今天你母亲和你义母都在，你的婚事嘛，可不能再这样拖延下去，耽误你的青春。因此，想与大家一起商议商议。 啊，爹爹母亲，女儿早已说过，今生今世再也不嫁人了。 哦，女儿休要啼哭，你有什么为难之事，只管对你父母讲来。 爹爹母亲啊，提起往事泪上流，难为爹娘为儿愁，昨日月老登门来。 怎么，女儿，你已经知道了？ 义母已对我说缘由，提起轧令招进士，小妹想问过他家小丫头，听说也是负心汉，逼得娘子把家守。 如此说来，那个招进士也是个负心之人。老爷，女儿千万别嫁给这个负心汉，再吃苦受难啊！ 事情倒也凑巧，过去那个不演戏姓赵，如今这个进士公也姓赵。 老爷，从今以后，女儿的亲事还是姓赵的一概为绝。 依我看来，天下姓赵的也并非个个都是坏的，只是不要嫁给隔壁那个姓赵的进士就是了。 却是为何？ 小姐，你就与老爷夫人直说了吧。爹爹母亲，轧令的那个赵进士，就是欺凌女儿的那个冤家。 啊，原来就是 他。老爷，你可要为女儿做主呀。 母亲。 女儿受尽了他的冤屈，如今他倒还有脸前来提亲。 这个畜生，把我女儿欺负成这个样子，我岂肯饶他？不过，人非圣贤，孰能无过？常言言道：“浪子回头金不换。”要是这个畜生真是有心悔改，倒也该另眼相看才是。我自有道理。家院。 在。 那我明天到陈大人府上一趟，请他转眼照镜子，即刻来我府，老夫有话相问。 是。 爹爹，你可要为女儿做主。 女儿不要伤悲，等那金氏公上门拜客之时，你由怨生怨，由气出气，自有为父替你做主。梅香，快陪小姐回房。 是。 母亲。 女儿，去吧，去吧。妈妈，想那畜生即刻便来，我们还是暂且回避才是。 如此老身告退。 夫人，妈妈请便。 妈妈请。 哼，当初婚是他，今日的亲也是他。这个自高自大的大才子，老夫今天倒要会会他。 启禀老爷，赵金氏到。 快快有请。 是，有请赵金氏。 晚生赵文君见过李大人。 请坐。 谢坐。适才陈大人传言，说李大人有事相告，晚生冒昧登府，不知李大人有何见教？ 大人怎来便是，眼见赵金氏央他前来说亲，要与我女儿匹配良缘，可有此事？ 确有此意，冒昧之至，诚望诚恳。 听说赵金氏才学高深，博古通今，在贵乡是大才子。 不过， 今日亲见金氏，果然是少年英俊，才貌双全，老夫十分喜爱。不过，我那女儿也曾受过一位大才子的凌辱，因此不愿再嫁。 这个， 我那女儿虽说是不愿再提亲事，要是金氏公真是有心相爱小女，其情或许能感动于他。我看这样吧，就让你见见我的女儿，有话你们自己去讲吧。 多谢李大人。 如此，金氏公请稍待，待我去唤女儿出来。 有劳大人。不知小姐可否喜爱我啊？ 小姐走吧。 小姐来了。小生赵文君见过小姐。 免礼，请坐。 哎呀呀呀呀！这位小姐怎么与我亡妻玉珍如此相像啊？哎呀，像得很，像得很啊！白白的皮肤也是肉，黑黑的用兵无有粮，小小的罪人是应当，尖尖的牙齿白雪样，弯弯的双眉像柳叶，窄窄的双耳有个响，圆圆的眼睛露青目，深深的鼻子在中央。这真是花冠仙子从天降。小姐呀，我是三生有幸为红裳。 今日共苦曾看清爽，小姐容貌怎么样？ 人有落叶美容颜，好似嫦娥从天降。 小姐是尚书之女千金体，亭亭玉立像姑娘。 我早知金枝玉叶千金体，何用大姐你来讲？ 小姐是满腹才学的女才子，能吟诗作对写文章。 中秋之夜你领教，真是位多才多艺美娇娘。 小姐是三尺青峰耀白光。 哦，大姐说的是小姐，还会是姐么？ 正是。 哦，中秋之夜，小生在隔墙早就看到过了。 金氏公，你可知我家小姐为什么要舞剑吗？ 为什么？ 哼！好得不无情无义在心上。 金氏公，多年不见，你还认识我吗？ 你？ 真是贵人多忘事，怎么连你的妹妹都认不出来了？ 妹妹？ 3年之前，你不是叫我做你的妹妹么？ 你是玉珍我妻？ 谁是你的妻子？ 你没有死，你还活着？哎呀，这究竟是怎么一回事啊？莫非我是在做梦啊？ 3年前，我这个蠢姑娘被你这个官大人欺受得痛不欲生，投江自尽。因为亲生父母相救，才成了今天尚书的千金。怎么，你不厌弃我了？ 唉，想不到我今日要娶的小姐，就是我昔年抛弃的娘子。啊，娘子。 金氏公，我怕你说话口干，特地为你泡了一杯茶。大姐休得耻笑。娘子请用茶。娘子请用茶。 放在桌上。啊，娘子。 拉拉杂杂，成何体统？你可知男女授不亲？ 男女授受不亲？娘子，你我本是夫妻，何出此言？ 看你不出，倒还很懂得做丈夫的道理。 娘子。 谁是你的娘子？称兄妹。 娘子。 娘子，娘子的，难听死了。 我的亲啊！岂能不孝为老母？想不到中秋邂逅是母亲，恰似七夕恰桥头。娘子你人好心好有好报，结庐重逢亲父母。如今你又能文来又能武，诗句高雅胜过我，早知今日悔当初，害你几十个。今日负荆来请罪，望娘子破镜重圆夫妻和。生一生不过通经的大才子，如今你后悔之事也太多。从前是冷言冷语冷相对，如今你低声下气求我，说什么诗句高雅胜过我，貌似月宫媚上我。我本是韶茶之房有春姑，相貌丑陋人初露。我没有知书达理夫人样，不配做高官妇。 娘子， 虽然数载未相见，玉珍还是昔日我。谁知今日来我府，一定已把高官做。你那里朝阳鸣凤多荣耀，我该向你来做啊。何才子状元及第高官做，何才子到此不是已没叫我。谁知你昔日威风尽扫地，方来苦苦哀求我。我看你哪有一点男儿气，早早镜子是清楚。 娘子啊，往事休提我之错，要想想13年前你青梅竹马两不才，宽宏大量原谅我。 如今是才子有的竹马情，曾几何洞房之夜我的歌，你说是啊，童言稚言是游戏，是游戏，如今就当风吹过。 不怪娘子难原谅，只恨自己罪太多，我如何面目还在世，我想想还是去投河啊！我要投河去了，我要投河去了。 今日我为何去投河？ 都只为娘子不让我认错。 走过大路一条河，要是快去你休啰嗦。 哎，问君一死何足惜，娘子你要做寡妇。 不做寡妇又无妨，我已做了3年多。 娘子啊，夫妻总有夫妻情， 夫妻情，兄妹做。 我的 好夫人。啊，你的面目难瞑目。娘子啊，你何必来挖苦啊我？从前怪我太骄傲，看你不起是我错。洞房你先来招呼我，今我丈夫是你不错。你来招呼我啊不睬，冷茶冰霜是我错。趁你倒茶，你饮啊不到。大夫有理是你不错，香茶倒来我啊不受，不识礼道是啊我错，回忆当年做马情，情真意挚你不错，挂名夫妻瞒父母，改称兄妹是我错。看我面能知返，委屈受苦是你不错，殷勤服侍我不周，无情无义是我错。上京赶考你配引章，夫妻义重是你不错，娘亲常将你凌辱，害你投江是我错。从前之事你呀都对，是我作孽是我错。我眼睛白侬眼睛错，我嘴巴骂侬嘴巴错，我耳朵勿肯听好话，哎呀，两只耳朵啊有错。从前是千对万对是你对，千错万错是我错啊。 谁知何必太啰嗦，你不顾通情哪会呀错？婚姻大事非儿戏，怎能随便夫妻做？ 只要破镜能重圆，只要你我夫妻和，你打我骂我，我心甘愿，从此做个好丈夫啊。 浪子回头金不换，金城玉门春风度。你要破镜能重圆，必须要 怎么样？ 三桩条件来应。 娘子啊，莫说条件是三桩，三百三千我愿啊做。请问娘子第一桩。 小小金子我献得多，要嫁须嫁状元郎，要做须做高官妇，凤冠霞帔来穿戴，我也要冠亲冠眷去招呼啊。 请问娘子第二桩。 大才子不过文武双全做丈夫，你今世未能终魁首，难道是嫁个丈夫不是啊？我 请问娘子的三房。 姓何字，我家公是一房，姚家夫人是一郎。夫妻做凤凰是一凤凰，开呀难做凤凰夫。三当亲娶一张。 啊， 情愿也是寡妇啊。来相送客。 娘子，娘子，娘子！ 娘子，娘子的，我看你呀，后悔呀，已经吃迟了，走吧，走吧。 常言道，恻隐之心，人皆有之，梅香，你就帮帮我的忙吧。 哎呀呀呀，你讲我什么？ 哦，梅香大姐。 梅香大姐？哼，我家小姐都把我当作老师呢。 老师？哦，对对对，如此老师在上，晚生赵文华恳求老师多多帮忙，让我们夫妻团圆呐。 看你一副可怜相，让我去试试看啊。 多谢老师。娘子，你若再不应允，小生我只得跪下了。 小姐，你人也下了，气也出了，他到底还是你的丈夫呀。看在我梅香的面上，念他知错认错，你就饶了他吧。你这无情无义之辈，我家小姐受你百般欺凌，今日我要为小姐伸冤出气，看剑！ 哎呀，娘子！ 梅香，你就饶了他吧。 女儿，你就饶了